講俗語，說俗語，俗語說不盡。今日欲講的俗語是小錢靠拍拚，大錢愛運命。意思是日子若想欲好過，愛靠拍拚；啊，若想欲好額，愛有這个運佮命。無論是做佗一道，攏是嘛講會當趁大錢，改善生活，過閣較好的日子。啊，拍拚趁錢毋是歹代誌，毋過真濟人為著趁錢，變成呢無所不用其極，用盡所有步數。有的人無少犧牲健康，有的人無顧名節去做歹代誌，賣毒品趁烏心錢，趁這款錢真正就無天良。啊，若想欲趁小錢，只要認真拍拚就好；想欲做事業趁大錢，這需要各方面的配合，這包括實力、運氣佮命運。若無這个命，毋通強求，勉強嘛袂有好的結果。所以講，趁錢嘛愛會曉認命。今日講的俗語是：小錢靠拍拚，大錢愛運命。